오늘 종합반 상담인데 아주 좋은 질문 했는데 여기 가까이 얘기해야 돼요. 아 그래요? 이거 알아서 막 편집 잘 되는 거예요? 아니야, 이거 우리 무편집본이에요. 아 그래요? 그냥 편하게 어차피 얼굴 저만 나와요. 아 네, 혹시 그 동차 종합반에서 작년에 합격자 몇 명 정도 있었는지. 그러니까 이제 동차 종합반에서 작년 합격자, 저희가 홈페이지에 당연히 이거는 아주 중요한 이 사항이기 때문에 공지를 했는데 유일하게 저희가 매년 동차 합격하고 있어요. 그러니까 재작년에도 동차 합격한 친구가 지금 강사하고 있는, 여러분들 그 수업 들어가고 있는 그 강사님이고, 작년에 저희가 2명인가 3명. 그러니까 동차 합격자를 저희가 제일 많이 배출하고 유일하게 배출하고 있죠. 근데 이걸 얘기해 주고 싶었어요. 그 친구들이 제가 뭐 아주 자주 보지는 못했지만, 그러니까 작년까지는 우리 김영남 변리사가 메인으로 상담을 했기 때문에 아주 자세히는 못 봤지만 수업 시간이나 이때 보면은 그 공통점이 있어요. 아주 눈빛이 내가 딱 인정하는 눈빛이에요. 그러니까 이 친구가 긴장도 있고 도끼도 있는 그 특유의 눈빛이 있어요. 그 친구들은 1차나 2차나 제가 전혀 걱정을 안 해요. 이 친구들은 알아서 매일매일을 긴장하고 그 도끼와 긴장이 같이 있는 눈빛이라는 게 있어. 그게 하여튼 긴장도 같이 있어. 도끼만이 아니에요. 그 계획이 있어갖고 오늘 계획도 내가 달성 못하면 당장 떨어진다는 촉박감이 매일매일 있는 거야. 그러니까 절대 장기 레이스가 아니고 하루 레이스로 생각할 줄 아는 친구들의 특유 눈빛이 있어요. 난 그 친구들이 다 그런 눈빛을 봤어요. 채점은 제가 안 하니까, 저는 다 이제 우리 변리사님들이 채점을 해주시니까 그 친구들의 답안지는 요즘 못 봤는데, 제가 처음에 이제 수석 배출한 친구는 아예 우리 종합반의 모티브가 된 건데, 인마이제이 독서실 하면서 거기서 스터디 같은 걸 해줘서 제가 직접 첨삭을 해줬어요. 그래서 그 수석한 친구의 답안지는 봤지만, 요즘 동차한 친구들은 제가 GS 수업은 채점을 안 해서 답안지는 못 봤지만 그 특유의 도끼와 긴장 눈빛 때문에 전혀 걱정 안 했는데 동차가 되더라고요. 여러분들 그게 있습니다. 어떤 강사님한테 들어서 수석을 하고 동차를 배출하고 그 다음에 뭐 불합격자도 있겠지. 근데 수석을 배출하고 동차를 배출했다는 것은 그 강사님하고 들어서 그 친구들하고 비슷하게 경쟁해서 이기면 나도 된다는 소리거든요. 근데 어떤 선생님한테 들었을 때 수석도 안 되고 동차가 안 된다는 것은 방향성이 틀릴 수도 있는데, 제가 아주 강조하고 싶은 게, 민소는 항상 거의 수석급을 저희 최영덕 박사님 배출하거든요. 그 수업만 따라오면 무조건 나도 될 수 있다는 그 증거거든요. 그리고 나머지 과목들은 우리가 매년 동차 배출하고 있고, 그다음 여러분이 그걸 이어줘야 돼. 스카이캐슬 봤어요? 스카이캐슬 봤어요? 스카이캐슬에서 내가 서울대 의대를 매년 보냈는데 그 이력에 먹칠하실 건가요? 물어보는 거 알아요? 그거 여러분들 오해하죠. 그러니까 여러분들이 또 돼야 돼. 돼야 돼요. 저희가 기득 동차 앞에서 70명인가 이렇게 되는데, 동차분들만 합하면 40명 정도, 40명 이렇게 있을 거예요. 거기 나와야 돼, 또 동차 합격자가. 얼굴 찍어도 돼요? 얼굴까지 찍으면 이게 더 긴장되거든. 이 친구들이 동차 합격한다라고 제가 공개를 해버리면 여러분들이 더 긴장하면서 공부하거든요. 그런 걸 또 원하는 친구들이 있어요. 예를 들어서 이것까지만 하고 제가 상담 영상은 그 다음 찍겠어요. GS를 할 때 내 이름을 쓰는 친구들이 있어요. 난 그 친구들 웬만하면은 그 해 되거나 그 해 안 된다 하더라도 빠른 시간 안에 된다. 그게 주목받아서 내 스스로 부끄러움 없이 하려고 하는 거거든요. 내 이름 쓰고 처음에는 20점 나와. 그런데도 내 이름 쓴다니까? 그걸로 자극받아갖고 어떻게든 난 결과 만든다라는 의지가 있는 거예요. 그런 의지 있으면 빨리 보는 거예요. 그리고 또 질문 잘 주셨는데, 동차일 때는 기초 GS나 실전 GS는 당연히 못 쓸 거고, 기초 GS도 1시간에 50점을 다 못 쓸 거예요. 근데 그것 때문에 나는 물 건너가니까 내가 주인공은 아닌가라고 오해하실 필요는 없어요. 저도 상담할 때 많이 얘기했는데, 저도 그 기득 때까지도 기득으로 저는 했는데 GS를 다 못 썼어요. 2시간 안에. 근데 시험장에서는 좀 긴장이 되다 보니까 평상시 자기보다도 필속이 올라가고 그런 게 있습니다. 그래서 합격하고 왔으니까, 동차를 합격하는 친구들은 평상시 기초 GS, 실전 GS부터 다 쓴다 라고 오해하실 필요는 없는 거예요.
그러니까 이게 안 써지는 게 맞는 거고 안 써진다고 해서 나는 동차의 주인공을 포기할 게 아니라는 거죠. 가져가야 돼 무조건. 동차 나와야죠. 네, 그렇게 하는 겁니다. 그리고 이제 그 선택 과목 말씀을 드리자면 당연히 저희 때는 패스페일이 아니었기 때문에 과학 과목을 했어야 돼요. 과학 과목을 하면 90점이 나왔기 때문에 우리 때는 화로 이론, 유기화학 이런 거 많이 했단 말이에요. 근데 올해 저 작년 통계치 보니까 2차를 1000명 응시했는데 그 중에서 디보가 500명, 뭐 저작권이 뭐 140명, 디보 저작권이 1, 2더라고. 그러니까 유기화학, 회로 처참하더라고요. 이 이유가 뭐 저는 디보 저작권을 자세히 모르지만 요번에 제가 저작권 강사님 모시면서 좀 얘기를 해보니까 저작권이 확실히 양은 적대. 그래서 양 적은 걸로 찾다 보니까 그리고 패스페일에서 50점 넘는 거는 뭐 어느 정도 되겠지. 고득점까지는 아니어도 그래갖고 디보 저작권을 좀 오신 것 같아요. 근데 저번에도 뭐 영상 찍으면서 얘기했지만 등가 교환이기 때문에 우리는 어렵게 노력해서 붙으려고 노력해야 되는 거예요. 그래서 양적은 디보나 저작권을 선택했다 하더라도 많이 해야 돼. 아니 내가 조금 해서 가치 있는 결과를 가져간다? 이건 넌센스, 이건 말이 안 되는 거예요. 그러다가 큰 코 다치는 거예요. 그래서 디보 저작권을 선택한다 하더라도 요즘 추세가 자꾸 그렇게 넘어가고 있는데 그걸 선택한다 하더라도 긴장 상태에서 꼭 시간은 잘 투자를 해야 돼요. 네. 저작권 저희가 강사님 모셨습니다. 제가 얘기 들어봐도 시험 문제 출제될 수 있는 범위가 굉장히 적대요. 양이 적대요. 근데 꼭 일정 시간 이상은 해주셔야 됩니다. 등가 교환입니다. 그거는 주의하셔야 되고. 제가 그래서 그걸 다 하늘이 지켜본다 이렇게 표현을 하는데요. 네.